నమస్తే అన్న, అందరికీ నమస్కారం. కువైట్ దేశం తప్పితే ఇతర గల్ఫ్ దేశాలలోని ఎయిర్పోర్ట్లకు మనం చూసుకుంటే తమ దేశానికి సంబంధించిన రాజులు కానీ నాయకుల యొక్క పేర్లు అయితే పెట్టున్నారన్నమాట. ప్రస్తుతం కువైట్ అంతర్జాతీయ విమానాశ్రయానికి కువైట్ రాజు షేక్ మిషాల్ ఆల్ అహ్మద్ ఆల్ జాబర్ ఆల్ సబా గారి యొక్క పేరు పెట్టాలని కువైట్లో అత్యంత ప్రాచుర్యం పొందిన అరబ్ దినపత్రిక ఆల్ రై తన యొక్క ప్రత్యేక వ్యాసంలో డిమాండ్ చేసింది. ప్రపంచవ్యాప్తంగా అనేక దేశాలు తమ ప్రధాన విమానాశ్రయాలకు జాతీయ నాయకుల పేర్లు పెట్టాయని, అదేవిధంగా కువైట్ ప్రధాన వైమానిక ప్రవేశ ద్వారానికి కువైట్ ఎయిర్పోర్ట్ ప్రవేశ ద్వారానికి ప్రస్తుత రాజుగారి పేరు పెట్టడం అత్యంత సహజమైన మరియు సమర్థనీయమైన నిర్ణయం అవుతుందని చెప్పి ఆ పత్రిక పేర్కొంది. ప్రస్తుతం కువైట్ దేశ రాజుగా, అంతకుముందు యువరాజుగా షేక్ మిషాల్ గారు అందించిన సేవలను ఆ యొక్క వ్యాసంలో కొనియాడారు. దేశంలో పరిపాలనా వ్యవస్థను బలోపేతం చేయడంలో, చట్టాన్ని పునరుద్ధరించడంలో, అవినీతిపై ఉక్కుపాదం మోపడంలో ఆయన చూపిన నాయకత్వం ప్రశంసనీయమని పేర్కొంది. కువైట్ దేశాభివృద్ధి అనేది కేవలం భవనాలు, మౌలిక సదుపాయాల నిర్మాణంతోనే సాధ్యం కాదని, బలమైన పరిపాలన, పారదర్శకత, చట్టబద్ధమైన పాలన ద్వారానే అది సిద్ధిస్తుందని తన యొక్క అభిప్రాయాన్ని తెలిపింది. హోదాతో సంబంధం లేకుండా అవినీతి, ఆర్థిక మోసాలు, మనీ లాండరింగ్ వంటి నేరాలకు పాల్పడిన వారిని చట్టం ముందు నిలబడడంలో కువైట్ రాజుగారు తీసుకున్న చర్యలు కువైట్ దేశంలో న్యాయ వ్యవస్థను మరింత బలోపేతం చేశాయని తెలిపింది. ఆయన చేపట్టిన ఈ సంస్కరణల వల్ల నేడు అంతర్జాతీయ కంపెనీలు కువైట్లో పెట్టుబడులు పెట్టడానికి, తమ యొక్క ఆఫీసులను ప్రారంభించడానికి ఆసక్తి చూపుతూ ఉన్నాయని చెప్పి విశ్లేషించింది. ప్రజాకర్షమైన తాత్కాలిక నిర్ణయాలకు స్వస్తి చెప్పి దేశ దీర్ఘకాలిక ప్రయోజనాలను కాపాడేలా కువైట్ రాజు గారు కఠినమైన సంస్కరణలు అమలు చేస్తూ ఉన్నారు. దీనివల్ల భవిష్యత్ తరాలకు ఎంతో ప్రయోజనకరంగా ఉంటాయని పేర్కొంది. ఈ నేపథ్యంలో కువైట్ అంతర్జాతీయ విమానాశ్రయానికి షేక్ మిషాల్ అంతర్జాతీయ విమానాశ్రయంగా పేరు మార్చే అంశాన్ని మంత్రివర్గం తమ ప్రాధాన్యతలలో చేర్చాలని చెప్పి ఆకాంక్షిస్తూ ఆల్ రై పత్రిక తన యొక్క వ్యాసాన్ని ముగించింది. కువైట్ ప్రభుత్వం ఎటువంటి నిర్ణయం తీసుకుంటుందో వేచి చూడాల్సి ఉంది. కాబట్టి అందరూ బాగుండాలి, అందులో మనం ఉండాలి. అందరికీ నమస్తే అన్న, జై హింద్.